안녕하세요. 오늘은 정말 놀라운 무선 청소기 홈리아 룸스틱 프로 HA-14BL을 소개해드릴게요. 무려 440g 초경량의 강력한 BLDC 모터까지 탑재했는데 가격은 40,000원대라니 정말 가성비 끝판왕이죠. 14,000파의 강력한 흡입력으로 먼지 걱정은 끝이고 99.9% 미세먼지 차단 필터 시스템으로 안심하고 사용할 수 있어요. 440g의 초경량이라 여성분들도 팔 아플 걱정 없이 가볍게 청소할 수 있고요. 70dB 저소음 설계로 층간소음 걱정도 덜어준답니다. 핸디와 스틱 모드를 자유롭게 바꿔가며 쓸 수 있어 활용도도 정말 높아요. 2000mAh 대용량 배터리로 최대 26분까지 사용 가능하고 C타입 충전이라 편리함은 덤이에요. 실제로 사용해 보신 분들도 신혼집 가전으로 발견했는데 가격이 저렴해서 기대 안 했다가 성능에 깜짝 놀랐다고 해요. 머리카락이나 먼지도 쏙 빨아들이고 440g 무게 덕분에 청소가 전혀 힘들지 않았다고 하네요. 좁은 공간이나 틈새 청소에도 딱이고 심플한 디자인도 마음에 든다고요. 전에 쓰던 청소기는 배터리가 빨리 닳았는데 이건 26분 사용 가능해서 충분하고 C타입 충전도 편리하대요. 손목에 무리 없이 청소할 수 있다는 점과 미세먼지 차단 필터가 있어서 안심하고 사용할 수 있다는 점을 가장 큰 장점으로 꼽으셨어요. 가격 대비 정말 만족스러운 가성비템으로 강력 추천합니다.